ইয়া মালিক, ইয়া মালিক, রাস্তার মাঝে অত গাড়ি রে, ও, বলো তো গাড়ি। না, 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়া, গাড়ির গাড়ি, ও গাড়ি রে, রাস্তা নাই, গাড়ি, চুকালা, চুকালা। আয়, আয়। ওই যে মানুষ আছে। আপনি নি? মুরুগ আছে তো, জানি? মুরুগ দেখায় না নি, আছে মুরুগ। আছে তো, বুঝলে রে ভাই, এটা কেজি কিতা? 190 টাকা। কত? 190। ও, এই টাকা, তুই না টাকা দিয়ে বলে আনি, কিতা আইয়া মানুষ তো বাস্তা কও তারি? তুমি নয়া গাইরায় নি? হুল্লাই নি গো, সোনার মাই রাই, তুই আনলে খেতা নাই, খেতা নিল কে বছনর বিলাই নিয়া কিতা তুই বুঝছি তুই মুতিচ্ছি, ও বা? কিতা মাতায় মাজন সাব, নয়া গাইতাম কেনে? ছোট থাকি মুরগর রান খাইয়া, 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 খাইয়া অত বড় অইছি, বুঝছো নি? তা বাঙালি মাত মাতিও না, কম সম কত ওখান কও, দুনিয়ার দাম যদি লই যায়, তাইলে মাইনষে খাইতা কিতা? আচ্ছা রে বাবা, অত মাত মাতিও না, 5 টেকা কম দিলাইও নৌকা কি, কতখান লাগবো? ওই ওরা জাইন 5 টেকা কম দিলে অইবো নি, আর কত কমাইলায়? এটা 200 করি অইবো নি? ও ভাই, গিয়া কিতা কয় বা? ও ভাই, স্যার, ভাই, ইগু তার মাত ধরিও না, ইগু আমার হুরু ভাই, বুঝছো নি? ইগু একবারে দিশা রাখবে, দিশা, বুঝছো? বনাটির করে আনাড়ি। ও নিতায় কত কার? ও ভাই, মাত্র 1 কেজি লাগবে। আমরা মানুষ কম তো। 1 কেজি অইবো নি? ওরে বাবা, 1 কেজি অইবো, 1 কেজি অইবো। আচ্ছা, দিয়া আর বাও। এই, আজ না, দুইটা ডিম লইলে তো। সেই স্যার, রাখো। এ রে বাসা, বাঙ্গি দিবে, ঠাস করি মারু। নাইরুল বাটাই, মুখু তো, মুখু তো। ও ভাই, স্যার, 1 কেজির ভিতরে দিলে, কাকি 1 কেজি 100 গ্রাম, 200 গ্রাম অইলে অইবো। আচ্ছা, দিয়া আর বাও, দিয়া। ভাই, যাও, টাকাটা রাখিলাম। 1 কেজি পরা ডিম বাদ দিবে। আরে, তোর নাইরুল বাটাই দিবো। কতখান অইছে? 1.5 কেজি নি? দিলা, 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 দিলা। সব তো ফেটো দিছি, কিতা? ও মেয়া, রাখো, রাখো। এ রে বাসা, করে দি ঠেলা মারিতে নাইলে তারা ডিম ভাঙ্গি লিবে। বিসমিল্লাহ ভাই, আল্লাহু আকবার করিও। চলো, ইয়াল্লা। দিতা লইয়া দিম, দিতা লইয়া দিম। দিতা লইয়া দিম। ও, দিতা লইয়া দিম। চলো, ইয়াল্লা। বান্দি টাকা দিলা আছে। আজুর, কইলাম নু বেশি মাততে না। তাইলে তাস করি বাড়ি বাড়ি আনি, নাইরুল ফাটাইলিমু, ফাটাইলেও চাইরটা হোক মানে খাইলিমু। ওগুলো আমার ভালা লাগে ভাই, আপনি তো বললেন না। বেশি ওগুলো সত্যি। ভাই, এত পয়সা, ওই যে তো আপনার পয়সা রাখো। এই, আটটা সকালে, 6 টাকা, সকালে। খালি কুদাও গাইলাম ওগো, বাজারো মাইনষর সামনে আমার শরম করে। তুই কিতা করতাম? গাড়ি তুলে গিয়া পড়িয়া মরতে নি। ধরো, কুদর। কিতা করতে? বাড়িত যাইতে পারবে নি? বাড়িত নিয়া যাইতে পারমু, তুমি যাও কি? ওই আমি যাইমু গিয়া, আইজকু এমনে দেরি অই গেছে গিয়া, বুঝছস নি? আরে হুন, রাস্তাঘাট দেখিস, বেড়াছেড়া খাইবে, সুজা বাড়িত যাইস। এ রে, আমি এখনো অত বড় আড়ু অইছি না যে তুমার লাখান রাস্তা বেড়া খাইতাম। আমি যাইতে পারমু, আমি সব তা চিনি। তে সুজা রে ভাই আফজলি, রাস্তাঘাটে দিস না জঞ্জালি, সুজা বাড়িত যা গিয়া। না, আমি সুজা যাইতাম না, আমি আমার বউর বাড়িত যাইমু গিয়া। মাই গো, হুনলা নি তার মাতি? ও বাসা, অখন যদি নাকো টিপা মারি ধরি আনি, দম কুম্বাত যাইবো কইতেও পারতে নায়, বুঝছো? উঠিয়া যে কইরে বউর বাড়ি যাইতে, চুলর সমান অইছে না তোর অখনো বয়স, এ বউ চিনিল চাই, তোর বউ কে গুবে, কুন বউর বাড়ি যাইতে কইরে? কুনু বউর বাড়ি নায় রে বাজু না, তুমার মাতে আমি কইলাম, আমি আড়ুয়া বেটা, আমি বউ পাইতাম কই, আমি সুজা বাড়ি যাইমু গিয়া। অইছে রে বা, শুনা, মাতাইয়া আমার আর সময় খান্তা নষ্ট করিস না, আমি বেটা কামো কাজো যাইতাম, বুঝছস নি? সুজা বাড়ি খান্তা যাই গিয়া, আর হুন বাসা, তুই কিতা করতি? খাইতাম। ওগুলো হুঙ্গা দিলাই রে। হুঙ্গা দিমু তো, মুয়া, মুয়া। ধুর, খবিস কি আনো? বাড়িত যাই গিয়া লেট করিস না, বুঝছস? তোর ভাবিরে কইছ, তার রান্ধি দে, আমি বিকালে ভাত খাইতাম। ইয়া, মাবুদ, আমি কইলাম না, আমি অত বড় আড়ুয়া না, আমি যাইতাম, আমি কুনুদিন আউড়ি খাইছি নি। আর সবচেয়ে বড় কথা অইলো কি, তুই রে ভাই যে কিপটা, আমারে কুন্তা খাওয়াইছস না। দুয়াই আল্লার, হুনলা নি তার মাত, এ বাস আসাই, এ বেইমানি কুন দিন থাকি শিখলি? কেনে? চা আর রুটি খাইগিয়া খাইছে। দোকানো রুটি তো আছিল গিয়াও, হোটেলো বইয়া আর চা খাইগিয়া খাইছে। চা খাইছে, রুটি খাইছে দোকান। আসল জিনিস তো দিলাই না তুমি। আসল জিনিস কুনটা? ললিপপ। ইয়া মালিক, ললিপপ খাওরা করে, ললিপপ খাওরা, আইতে সময় ললিপপ লইয়া আইমু নে। এই ধরো ভাই, তো না, তুই আর তুই আর ও, যাকি, যাকি, আমি দেখ, কেমন লেট অই যাকি। কি আছে রে এটা? আবার কিতা অইছে বে? কিতা? বাজার দিনো দিলাইলা, কইলাই না কিলা রানতাম। আলু দি মাংস দি খাইতায় নি না, খালি লিল্লা খাইতায় রানতাম। লিল্লা বিল্লা না, তোর ভাবিরে গিয়া কই, তাই তাই রান্ধি বলে বুঝছো, আমার আর মাতাইস না। আমার দিনে কই যার গিয়া। আচ্ছা, যাও। বাজা, বাড়িত যাই, যার বেকুব তো ফালাইবে। মুরুখ দেখে মারি দিবে রাস্তাঘাটে। আচ্ছা, যাও। কি আছে নই যাও? ইয়াল্লা, ইয়াল্লা, যেমনে মারি মারতাম, কিতা অইছে বেটা? আমার ডেলি করে দিলাই না। ডেলি করে কিতা, বাড়িত আছি, মনে যা। না, না, উম্মা। ও, উঙ্গানি, উঙ্গানি, গাল দে, গাল দে। ও গাল দে। নাক দে, নাক দে। অইছে। অইছে। যা, সকাল যা, সকাল যা। এবার যা, মুরুখ দেখে মারবে। মারতাম না। যাও, আল্লাহ রাউলা। হ্যালো, বুঝছি ভাই সাহেব, আমি তো বাড়িতেই আছি, আমি আপনার লাগি অপেক্ষা কররাম, আইউক্কা। কই গেলায়? এরে হুনরায় নি? এরে, এরে, হুনো আমি। তুমিও হুনো নি? আচ্ছা ভাইসাব। আচ্ছা ভাইসাব, রাখি, আপনে আউক্কা, আমি বাড়িত আছি। তুমি কই যাইতায়? আমি যাইরাম গিয়া। যাইরাম গি, কই যাইতায় তে? আমি বিয়া এখান বওয়াত যাইরাম গি। অয় নি, তুমি বুড়ি রে, টেকা লগে থাকলেও কেউর গস্ত নায়। ইতা দিন 25 বছর আগে অই গেছে গি। অলা নি কথা। এরে হুনো, আমি কিন্তু অখনো জুয়ান রইছি, তুমার লাখান অইছি না। আমার লাখান অইছো না, কিতা বুঝাইতে চাইরায়? আমি অখনো যেবলা রাস্তা দিয়া আটি, তখন মাইনষে কয়, "ওই দেখো, নায়ক আমজাদ মিয়া যায়রা", বুঝছো? অয় নি, এরে হুনো, তুমি যুদি নায়ক অও, তে আমিও নায়িকা, জাহানারা জানু। আরে, তুমি নায়িকা অওয়ায় তো নায়কর ঘরো আইছো, নাইলে আইলায় না নি, বুঝছো নি? একটা গান হুনাই তুমারে। আচ্ছা, কইলাও। আচ্ছা, কই। ওই চাঁদ মুখে যেন লাগে না গ্রহণ, জ্যোৎস্নায় ভরে থাক সারাটি জীবন, জ্যোৎস্নায় ভরে থাক সারাটি জীবন। অইছে গো সোনা, আমারে রোমান্টিক গান হুনাইন লাগতো না। আমি যাইতাম গি, আমার সময় যার গিয়া। তুমি যাইতায় গি কই? আমারে দি কইলায় না। ব্যাংকো যাইতাম না নি টেকা এগুন তো আর? না তুমি আমার লগে যাইবায়? আরে না, আমি যাইতাম পারতাম না, আমার গেছে মানুষ তো না, ফোনে দিয়া মাতলাম, বুঝলায় না নি? আচ্ছা ঠিক আছে, আমি জানতাম তুমি যেন যাইতায় নায়। আচ্ছা যাও, আর হুনো, সাবধানে যাইও, আর তাড়াতাড়ি আইও, বাড়িত মানুষ আইলা। আচ্ছা, ওকে, আল্লাহ হাফেজ। আচ্ছা যাও, আমি ঘরো আসি। মুরগা একটা হইলে না। ধান্দা তো বার করা লাগবো। ও মুরগা একটা। আসো, আসো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও ভাইসাব। কিতা ভাইসাব? একটু খাড়াউক্কা ভাইসাব। কিতা কইতা টপ্পারে কইলাউক্কা ভাইসাব? আপনার মোবাইলটা দিবা নি রে বা ভাইসাব? ইয়ে, মোবাইল দিতাম? কেনে আপনারে মোবাইল দিতাম, কউক্কা চাইন? আপনারে তো আমি ঠিক মতো চিনরামও না। ও ভাই, আমি এলাকার মানুষ নায় রে বা, একটা বিপদো পড়ছি, একটা মানুষরে ফোন দিতাম, এর লাগি কইয়ার আপনার মোবাইলটা আমারে দেওয়ার লাগি। জি না, জি না ভাইসাব, ইলান মোবাইল দিয়া উপকার করাত নানি, আমি মনাই মিয়া নায়। সোনা ভাই নি রে বা, তোমার পাও কান্দাত ধরাম, বড় বিপদর মাঝে পড়িয়া চাইরাম মোবাইলটা, একটা মিনিট মাতিলিমু, বড় উপকার অইবো আমার রে বা ভাইসাব। ও 1 মিনিট মাতার কথা কইয়া নি ফোনো, আমি গরিবর মোবাইল নানি আরক দিন আরক গিয়া কাম লইছি, আমি নায় রে ভাই মোবাইল উবাইল দিতাম পারতাম নায়, তুমি নানি এক কাম করো, অন্য বায় ফোন ধরো। ভাইসাব, একটা কথা কই, বিশ্বাস রাখবা, মানষর উপরে বিশ্বাসটা রাখবা। আমি কিন্তু চুর নায়, ভালা একজন মানুষ, বুঝছইন নি? সবরে এক পাল্লাত আপনে ওজন করবা না। ভাই রে বা, হুনো আমার মাত। ও হালার ফুয়ার অলাম বিশ্বাস করছলাম, উঠিয়া কইছে আনি একটা মিনিট মাততাম রে বা ভাই। বিশ্বাস করিয়া তার আতো মোবাইল দিছলাম, বিজাংলার বাইচ্চা আমার মোবাইল লইয়া ভাগছে। ভাইসাব, পৃথিবীটা এখনো আছে কিতার লাগি জানো নি? কিছু বিশ্বাসী মানুষ আছে করি, বুঝছইন? বুঝছি রে বা ভাইসাব, আমি আগে একটা মোবাইল খুয়াইছি, আর চাইরাম না ভাইসাব নানি আর একটা মোবাইল খুয়াইতাম। আপনে আনি যাউক্কা গি, আমি মোবাইল উবাইল দিতাম পারতাম না। মোবাইল আপনে আর দেওয়া লাগতো নায়। একটা কথা মনো রাখইন জানো, বিপদো পড়লে মানষে মানষর কাছে সাহায্য চায়। আপনে সাহায্য করছইন না, অসুবিধা নাই, আমার নসিবো নাই বালা আপনার সাহায্য পাওয়া। যাও রে ভাই, অন্য বায় গিয়া মরো, মনাই মিয়ার ফত ছাড়ো। জি আর কি। ও মনাই, জি, কাজটা ঠিক করছো। তে ঠিক করছি না নি? তুর হালার ফুয়া, মানুষ তো মানুষর বিপদো কান্দাত যায়। ও, তে কিতা করতাম? দৌড় মারি যা মোবাইল দিয়া। আগর মোবাইল অলা খুয়াইছলাম, সবরে এক মনো করিও না। ডাক দেও বিচারারে। ও বা, ও ভাইসাব, ও বিপদি ভাইসাব, ও মোবাইল লইয়া যাও, ও বা, এরে। ও বা, ইয়া আল্লাহ, খাড়া রে ভাইসাব। ডাকতে ডাকতে হারি গেলাম মিয়া। টাকা আধা বার দৌড়িয়া লইয়া আইলা। ও, কিতা অইছে মিয়া, ডাকিয়ার হুনো আনি। হেরান করি ফালাইছো মিয়া, কই থাকি কই লইয়া আইছো মিয়া? হ্যাঁ, মুরগা মতই হামলাত পড়ি গেছইন, কাম লইলা মতই। ও নও, নিজর বিবেকে বাধা দিছে মিয়া, বুঝছো নি? পারছি না হারামি করতাম। তোরা কার লগে মাততে মাতিলাও। ভাইসাব, আপনার মোবাইল আমার লাগতো না, নেউক্কা গি আপনার মোবাইল আপনে। দূর রে বা ভাইসাব, কইলা রে বা কারে ফোন দিতে তেরে রাগ দেখায় মাতো কেনে চুখ দেখাইয়া, হি? হুনো রে বা ভাইসাব, এখান কথা কই। ও যে তুমি বিপদো আনি, তুমার বিপদো ফালাইয়া কিন্তু আমি গেছলাম গি। বাদে নিজর বিবেকে বাধা দিছে বা ভাইসাব। একজন মানুষরে আমি বিপদো ফালাইয়া যাইতাম। ও লইয়া আইলাম মোবাইল, ধরো ফোন দেও। ভাইসাব, আপনে মায়া করি চাইরা মোবাইল দিতা, খাইমু। কিন্তু দুঃখ অইলো অখান, আপনে আমার চিনতা পারলা না। আমি একজন বালা মানুষ, সাচ্চা একজন আদম, জানইন? আইজ পর্যন্ত একটা মিছা মাতছি না। চাইতেও লাগে রে বা ভাইসাব, বুঝছো নি, আপনার মুখে দিছে, আপনে সহজ সরল মানুষ। কিন্তু আমি তো কইলাম, আমি আগে একটা ঠগা খাইছি, কথার লাগি বুঝছইন নি, আর জিও করতাম পারলাম না, ধরো বিশ্বাস করতাম পারলাম না। বন্ধু ঠগা খাইছইন, সব ঠগ নায় রে ভাই। বুঝছি। দুনিয়াত এখনো সাচ্চা আদম আছে মতইর লাখান। বুঝছি, বুঝছি ভাইসাব, তাড়াতাড়ি লকটা খুলিয়া দেও। লক খুলিয়া দিতাম, কোনো, কোনো। কোনো, কোনো, ভাইসাব, লক খুলিয়া দিতাম। ফোন দিলে আমি যাইতাম আর মুখা, বুঝছো নি? না, না, আমি বুঝছি। আমি কামো যাইতাম, দিলে কাপড়। সকাল দিলে কইছে, তাড়াতাড়ি দিলে। 55। এটা নাম্বার মুখস্থ আছে লাগি। জি, জি, দোক্কা, দোক্কা, বিপদ। জি। হ্যালো। জি অয়, জি অয়, আসমানি নায়, উসমানী। উসমানীত নানি? কত নম্বর কইলা, কয় তালাত? 8D। কুকরা মুকরা যেনে যেখান অপারেশন করে ওখান নি? জি অয়। কে বেমার ভাইসাব, কে বেমার? আর কইন না জান রে ভাইসাব, আমার আল্লাহর পুয়া এক মামু বুঝছো নি, সুমন নাম। এর লাগি আমি কষ্টত আছি। মরেও না, আর আমারে যন্ত্রণা দিয়া মারে। অত ও ফোনে মাতরাম। ও মামুজি। বুঝছি ভাইসাব, বুঝছি। ভাইসাব, আমার এগুত মিনিট উনিট নাই, বুঝছইন নি? টেকা কাটের, তাড়াতাড়ি মাতিলাউক্কা, আমি কামো যাইতাম। অয় ভাইসাব, দিলে মাতটা শেষ করি দিলে। আচ্ছা, আচ্ছা, মাতিলাউক্কা, মাতিলাউক্কা। জি মামুজি, ভালা মানুষ আছে ভাই এখনো দুনিয়াত, কিতা করবেন মানুষ নাই। হ্যাঁ? মোবাইল তুমি আইছে, আমি ওটা দেখতাম আর। কত দাম? আচ্ছা ভাইসাব, আপনে মাতিলাউক্কা, আমি প্রেশারটা করি। জি, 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 ইয়াল্লা, ভাইসাব, ভাইসাব, সেটা করি, সেটা করি ভাই। জি। ও মামুজি, ও বিরিয়ানিটা এই মনে বা। ইতার কোন জাগার বিরিয়ানি আনতাম? ও, আল্লাহর বা সুমন আর মাতিস না, আইয়ার আমি। ও ভাইসাব, ও ভাইসাব, ও বা, এ রে, ও! ও, ও, আমার মোবাইল তো রে, এ আমার মোবাইল তো। ও, ও, আমার মোবাইল দাও। এই মোবাইল দে। এ রে, আল্লাহর মোবাইল দিয়া যে, এ রে, মারি ফালাই দিমু। ইয়াল্লা, ইয়াল্লা, দেখো যাই রে, কিতা যে করতা। আল্লাহর বুয়া, চুরর ঘরর চুর, তোরে বিশ্বাস করি যে আমি এখন পড়ছি বিপদ। এ রে, মোবাইল দিয়া যা। হায় রে, ডাকাতির অত গাড়ির মাঝে কিলা যে পার অইতে আমার মোবাইল লইয়া যার। এ রে, এ অটো, অটো, এগুলি নিস না, চুর, চুর। আমার মোবাইল দিয়া যা। এই, এই। হায় রে, হায় আল্লাহর বুয়া, আমার মোবাইলটা লইয়া গেল। যা রে বন্দুকর বাচ্চা, তোরে বিশ্বাস করতে আমার মোবাইলটা লইয়া গেলে। বরাবর বাচ্চার বাইন অই যাবে কিতা করি। তো কথা বা শুনো, অত টাকার মোবাইল লইয়া গেল কি? এ লিওনর বাচ্চা। বরাবর বাচ্চা। আরে, আরে, ওই দিন বিয়াক্কল অইতো না আফজল মিয়া। বিয়াক্কল অইলে এখানে বাজার কইতা করি। তো বাজার বো। দুনাই ধরে দুনাই গেছে গিয়া হক্কলতা দিয়া। ওই লেগু দে মুতে জোর দিয়ে অন কিতা উঠা। উঠা লাগবো, বাজারো তো কুনু জাগা পাইলাম না। দূর, বেশরম কুনু নজরম নাই। তুই তো নই, আমি মুততাম, তুমি চাইতাম বা। লুকাইয়া দিই, তুই তোমার। চাইতাই না। তোমার দাম শরম বরম কুনটাও নাই, এটা না আগে দিয়ে মুতি দিও। তোমার দাম বেশরম না। যাইও না। ও তলে পড়িয়া থাকো। পেট কাজ শান্তি অইব। পেশাব করলি। এ রে, যাইও না, কিছু না। তুমি তান যে বেশরম। তুমি তান লাখান এটা বেশরম না। এটা দেশা মুতিলাই না, বেটিলাই না। এটা মা তোমার যাই, মা তোমার না অইলে এক জারা আড়াই লাগিয়া মুতি। হে, আফজলি দেখি, হিদিন যে চড় মারছি রে, এবতরি কানর ইবাদি বেদনা করে, কানেও কম হুনিয়ার। আইজ তুমার একটা শিক্ষা দিতাম। ইয়াল্লা রে সোনা, অত সময় বুঝা গেলে আরে পেটুত ফাটাইলে আরেকবারে। তো ইয়া আইলাম যদি অখন দেখা যায় তাইন আইরাও না, তাইন এক বেডিং কররা। আইও রে ভাই সোনা, পেটেও ভুক লাগছে। আইতাম গিয়া করে আনতে আলু তোমার যদি। না রে সোনা, বাবার দিকে লম্বা, তাই বলে নিলে বোনে রাখবা। ইয়া মাই গো, পাক্কা টেকার মাল দেখি। আইজ বুঝলি তাই মারুক কিতা। সংসারে এক উন্নতি নাই। খালি বাবির ঘরে বাবি করলো, সোনা বাবির ঘরে সোনা বাবি। খালি খাইতা, ঘুমাইতা, নাদার গীত গাইতা। তুমি এক উন্নত করো, তুরা তুরা করি খাও না কেনে, খাইতে নাই তাই। গেলে তোমারও শেষ অই যাওতে। আফজল রে, মারুফরে এখনো চিনছত না। বাড়িত গিয়া যে তুই বাজার পাইতা নায়, তোর ভাইর আতর তাস খাইবে, তখন বুঝবে। আফজল মিয়া, তুমি দেখলা কেনে, বিয়া করলে কেনে? বাজার বইতা করি, বাজার কিলা? ওরা মুরুক্কো। কিলা না, ইটা কে নিলে বা? তো কথা না, তো আফজল কে নিল? কুনু কিচ্ছু না। মনে হয় ভূতে নিছে গিয়া, ভূতে নিছে গিয়া। ওয়াল্লাহি, কুনু গাছো তুলি লইলি টান মারি। ও, আমি অখন বাড়িত গিয়া কিতা জবাব দিতাম, আমি কুট লাগাইবা আফজল মিয়ায়। বিয়াক্কল করে বিয়াক্কল ইনো তো ইয়াকে লাগানে মুতান। ওই দুধ, চিনি, তেল। ওই মুরুক, তুমারে কে লেগলাম করে তুমি লুকাই গেছো নি? ইয়ারে, তুমি যদি লুকাই থাকো নি, আইও, কানো ধর দিও, দেখো। আইতা উঠতাম না। আমি অখন মাইর খাইমু, দেখো তাই। আও, আও, আও। ও কবিতা, কবিতা, কুনানো, কুনানো গেছে তুমি? আরে, দিলাম, ভূতে মনে হয় নিছে গিয়া। ও ভাইজি। মারুফ নি বেটা? ওই বাচ্চা। ও তো বাজারত কিতা, কুটুম আইতা না কিতা? কুটুম আইতা আছলা, অখন ফোন দিয়া না করিছইন। ও, কে আইতা আছলা বেটা কুটুম? আমার খালা আর তানর জামাই আইতা আছলা। অখন কিতা অসুবিধা অইগেছে, অখন আর আইতা নায়। কইরাম ও চাচা, অউ বাজার অগুন লইতায় নি বা? তুই বেচতে নি? ওই, ওই, বেচতাম। বেচতে নি? আমি যুদি লই, তোর মা যুদি বাদে কুন্তা কইন বেটা? না, না, আম্মায় কুন্তা কইতা নায়। আম্মা আর আমি, অত বাজার কে খাইতো? ওই, অখান কথা ঠিক কইছো। তুই আর তোর মা, তোর বাপ তো বিদেশ। এক বেলা রানলে 3 দিন যাইবো। ও আচ্ছা, তে আর অগুনতা লইলাও তুমি। লইতাম তো বেটা, ঠিক আছে। তোর মা তো রে বা বড় বেজুত বেটি। আম্মায় কুন্তা কইতা নায় বা। আম্মায় কইছইন বেচিলতাম, যেহেতু কুটুম আইতা নায়, অত বাজার কে খাইতো? ও, তে আর ক, কত দিতাম? আর ইনো কিতা কিতা আছে? অত মুরুগ 2 কেজি, আর অউ চাউল অনো আছে 4 কেজি, অনো আছে দুধ, তেল, পিয়াজ, রসুন, এর বাদে চিনি, চার পাতা সবতাউ আছে। আচ্ছা, ক, কত দিতাম? একবারে দিলাইও 1235 টেকা। না রে ও ভাতিজা, অততা পারতাম নায়। টেকা নেওগি 500, আর বাজার অগুন দিলাও। না রে বা চাচা, যে টেকা দি জিনিস আনলাম, অউ টেকা তো তুমি দিতায়। এর বাদে জিনিসপত্রর যে দাম, 500 টেকার মুরুগ উবা খালি। দোকান তনে মাল বারইয়া আরলে দাম কমি যায়। অখন দিবায় নি রে বাবা 500? দিবার অইলে দেও, আর নাইলে পথ ধরো। না রে বা চাচা, ইতা দামে অইতো নায়। তে আর আচ্ছা রে ও, তে আর আমি যাইয়ার গিয়া। আচ্ছা, তে যাও। ও চাচা, ও ভাই, ও বা। কিতা বেটা? 500 টেকা অইলে তো খারাপ নায়। আর ইগুন লইয়া যুদি বাড়িত যাই, আরো মাইর খাইমু। তে আর 500 টেকা অগুন লাভে বেচিয়া যাইগি। কিতা বেটা? কিতা চিন্তা করো? না কইরাম, 500 টেকা যুদি বেচিলাই, বাড়িত আম্মায় গাইল্লাইবা। এক কাম কর, আরো 100 টেকা দিলাইমুনে, মোট 600 টেকা। অইলে দিবার অইলে দে রে বো, আর নায় আমি যাই। লস অই যায় রে বা। তে আচ্ছা, দিলাও 600 টেকাউ। অই নও। দিলাইতাম নি। এবার দে। আচ্ছা রে বো, তো টেকা দে। জি, দিলাউক্কা। অউ নে রে বাবা 500। আর অউ নে 100, অউ 600। চাচা, অউ 50 টেকা অখান দিলাউক্কা। দূর বেটা, 50 টেকা দেখিয়া অখানর লাগি লোভ গেছে গি নি? দিলাও রে। অগুনু বেশি অই গেছে। অগুনু বেশি অই গেছে, আর মাতিস না। আচ্ছা, আচ্ছা, তে যাইগি? আচ্ছা, যা। অলি মিয়া যুদি আরো ডেইল অইলে এগু পাইলে, কিন্তু বাম্পার। 1200 টেকার মাল 500-600 টেকা নিছে। যাও। আজরাবি, আজরাবি, আজরাবি তো। ছোট ভাই, কান্দো কেনে? কিতা অইছে? আর বাজার কই? বাজার নিছে গিয়া ভূতে। ভূতে বাজার লইয়া গেছে গিয়া। ভূতে বাজার নিছে গি? ও ছোট ভাই, ইতা কিতা মাতো তুমি? ওই গো, বাজার কইরাম, ভূতে বাজার সব লইয়া গেছে গিয়া। হ্যাঁ? দিন দুপুরে ভূত কই পাইতা? আর ভূতে কেনে বাজার নিতো? ভূতে মনে কয় নানি মুরুগ দেখিয়া পাগল অই গেছে। আর তুই মাছ দিয়ে খাইতে করি না নানি। আমি মুতাত বসলাম নানি। মুত শেষ করিয়া উঠতে উঠতে নানি দেখি মুরুগ নাই, বাজার নাই। ঠাটা ফালাই দিছো। তুমি রাস্তাঘাটো মুতাত বও কেনে? ও না জান, বিয়াক্কলি মাত মাতলে খালি আমারে কও বিয়াক্কল। মুতে কিতা রাস্তাঘাট কুন্তা বুঝে নি? পেটর মাঝে যে চাপ মারি ধরছে, ওর লাগি মুতাত বসলাম। আর শুনাই তো আমার লঙ্গি খান কিচ্ছু দেওয়ারও দেয় না। আর মুতার সময় দিলাইব না নি? আমি তা জানি না রে বা সোনা, তোমার পয়সা পাইলে তুমি বুঝ দিও। না, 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 আমি বুঝ দিতে পারি না, তুমি দিও, আমার জানা, আমার মারবো, আমার জানা তো মারবো, আমার জানা। বাজার কে নিছে? মানুষে নিছে না ভূতে নিছে? কিলে ভূতে নিছে গো? এগু মানুষ আছিল না রাস্তার মাঝে। ও, ইখান তোমার পয়সা পাইলে তুমি বুঝাইয়া কইও যে রাস্তাঘাটো তুমি মানে মুতাত বই গেছো আর তোমার বাজার ভূতে লইয়া গেছে। আমার করতে না, পাঠাইলি তোমার জামাই, যে বিয়াক্কল, বাজারও বাজার সামনে, আমার দিয়ে চরম দে। হোসেন সোনা, এখন আমি কিতা করতাম? ও শোনাবে রে, লোকে শোনাবে, তুমি না নি শোনো, এই রে, নি বুদ্ধি দিলাইও রে। আজকে তুমি তান্ডে দুইটা মায়া বলন দিলাইও। ডেলি ডেলি দেও না নি দুইটা, আজকে দিলাইও চাইরটা। আর না, এই মানে মারিয়া করে দুসাই লইবো। ও হুনো, আরো আমি মাত বাড়াইয়া যাও। কই বাজার রাখি আছো তুকাও গিয়া। তোমার ভাইসাব আইয়া যদি দেখইন আমি রানছি না, পরে আমার উপরে গরম পানি দিবা। ওই হুনো জান, গরম পানি দিলে আমি ঠান্ডা পানি দি ইটা মারি দিমু তোমার শরীরে, তো চলতো না দেখবায় নে। আর বাজার কিতা ভূতে নিলে দিলাই নি। হুনো ছোট ভাই, আমি ইতা জানি না। তুমি কিলা বাজার আনতা, তুমি জানো। আমি যাইয়ার। ইয়া, ওই শোনা আমি। ওই তালর ফুড়ি, ওই মামার ফুড়ি। ইয়া, বদলি, বদলি কিনা নয়, তালা খাইতে পারি, মিললাম না। ওই, ওই, তো, তো খাইতে, না, দিন আরে আমার রং গরম দিন দিতে হইতো। ওই শোনা আমি। ইয়া রে। ও খালা। খালি খালা খালা কইয়া ডাকে। খালা গো! তুমি কে বা? আমারে খালা খালা কইয়া ডাকরায়। তুমারে তো ঠিক চিনতাম পারলাম না আমি। আমারে চিনতায় নায় গো খালা তুমি। আমি আইছলাম ই এলাকাত একজন মানষর খুঁজে গো মাই। তে আমি কিতা করতাম পারি বাবা, কও চাইন? মাই গো, আমি যার খুঁজে আইছি তার বাড়ি পাইয়ার না। একটু তার জন্য আমারে দেখাইতায় রে গো। কার বাড়ি যাইতায় বা? তার নাম কও চাইন আমারে। নাম গো মাই মুই ভুলি গেছি। লেখাপড়া তো জানি না, কাগজো লেখা আছে নাম। অখানতা পড়িয়া গো মাই যুদি কও, বড় উপকার অইবো। কাগজ দেখি দেও আছে গো আমারে। মাই, অউ কাগজ আছে। অউ গো মাই। অখান গো মাই, অউ গো মাই। অউ গো মাই। অউ ঠিকানা গো মাই। অখানতা গো মাই, অখানতা। অখানতা পড়ো গো মাই, পড়ো, অউ ঠিকানা আছে গো মাই। দেখো, খালামণি, ঠিক আছো নি গো মাইজি? ও মাইজি, বেগো আছে নি গো কুন্তা? কিতা আছে গো মাই? টেকা আছে, টেকা। ও তো বুঝি সাবাস বাঘের বাইচ্চা। অলা টেকা টুকা থাকতো, অলা খালা অকলতর দরকার গো মোর, বুঝছো নি? অলা খালা অকলতর দরকার মোর। हो गया रे, हो गया, मेरी काम हो गया। খালামণি, রাখেন এখানে হাত, মা, মা জননী, মা জননী, মা জননী গো আমার, মা জননী, মা জননী। আহা, টেকার গন্ধটাই আলাদা। এই টেকার লাগি তো অত কষ্ট করলাম। টাকা তুই সময় মতো কেন হাতে ধরা দিলি না? টাকা, টাকার নাম জয়রাম, টাকা অইলে অয় সব কাম গো খালামণি। ওরে বাবা রে, সোনার হার দেখি আমার আতো। ও বেটি, খালামণি, তুমার সামনে কিতা করইন গো মাইজি? লন্ডন আছলা। লন্ডন? দেশো আইছইন। দেশো আইছইন। বাইচ্চা কাইচ্চা কয়জন গো মা জননী? দুইটা ফুয়া। আর? এগু লন্ডন। আর? আর এগু আমেরিকা। সাব্বাস বেটি, বাঘের বাইচ্চা, তুমি বাঘের বাইচ্চার ফুরি। আচ্ছা, টেকা পয়সা কেমন আছে গো তুমার তান? আছে তো, অনেক টেকা আছে। অনেক টেকা আছে নি? মা জননী, বেজার অইও না, অতা নেকি খুললাম মুই। খুশি নি তুমি? আচ্ছা। আচ্ছা গো মাই। খালি তো টেকা পয়সা সোনা দানা ইতা খাইলে অইতো নায়। বেটিরে যুদি কিডন্যাপ করিলিতাম পারি, মালদার অইযিমু, হ্যাঁ? এক কাম করি, বেটিরে কিডন্যাপ করি রাখি, খালি টেকা আইবো, টেকা আইবো, মালদার অইযিমু আমি। এমনে নায় গো মাই, মোটরে, বুঝছো নি? তুমারে এখন নি আমার হাওলায় রাখমু, বুঝছো নি? কিডন্যাপ করি। আর খালি বাড়িত তনে টেকা আইবো, টেকা আইবো। খালি টেকা আমি খাইতে থাকমু, বুঝছো নি? তুমি আসো আমার সাথে। আসো, আসো। এ, কিতা অইছে, আফজাল? এ, দৌড়ি না কেনে? এ, জানে না। আইছো নি তুমি? ওই আইছি, গিয়া আমার দিকে দৌড়ি না কেনে? এ, আফজাল, এ, ভাই, যাই। কিতা অইছে রে? তুমার দিকে দৌড়ি না কেনে, কিতা অইছে? এ, সানজানা, বুঝলাম না, ইগিয়া কান্দে নে, কিতা অইছে রে তোর? ছোট ভাই, কও না কেনে তুমার ভাইসাবরে খুলিয়া? তুমি কও, আমি কইতাম না। আমি কেনে কইতাম, তুমি কও। আজ নাই যাও, গাই গাড়াউনি। গাই গাড়াউনি? এ সানজানা বেগম সানজু, ইগিতা কিতা মাতে বে, না ভূতে উতে বর করছে ইগু শরীলো আইয়া? এরে, ভূতে তানরে বর করছে না, ভূতে বাজারর ব্যাগ লইয়া গেছেগি। বুঝলাম না, বুঝলাম না, বুঝলাম না, ইতা কিতা মাতরায় বে দুইওটায়? না ডেম মাল আগরাইত খাইল তো খাইয়া দুইওগিয়ে সাইট্টে আইরা। আর ব্রেক ছাড়া উল্টা পাল্টা মাত মাতরায়, কিতা অইছে, কিতা কইতাছে, আমার বুঝিয়া কও চাই। এরে তুমি চিল্লাইও না, তুমার ভাই আফজল আজকে। ও জুনাই, আমি তুমার পাও ধরি, তুমি কইও না জুনাই সাবরে। বুঝলাম না, বুঝলাম না কাহিনী। এই কিতা কাহিনী অইছে আজকে বাড়িত? ইগিয়ে তোর পাও ধরে কেনে, কিতা অইছে কও চাই? এরে, তুমার ভাই বাজার লইয়া আওয়ার সময় পথো নানি মুতাত বই গেছে। আর মুতার থাকি উঠিয়া দেখরা নি বাজার নাই। ইয়ে, কিতা কইলে তে, বাজার গেল কই? ভূতে নিছে গো জুনাই সাব। তুমি আগ দিও না, আগ দিলে আমার কইলজা খানি অত বড় থাকি অত বড় অই যিবো। আমার গেছ থাকি চুরে নিছে গিয়া মোবাইল, বাটপারি করি, আর তোর গেছ থাকি ভূতে নিছে গিয়া বাজার। আমি কই যে যাইতাম, আজকে কুন কুফার মুখ দেখিয়া বার অইছিলা? বাবু না জান, কুন কুফার মুখ দেখতায়? তুমার বউর মুখ দেখি দেখি বার অইছে, তাইন উঙ্গা উঙ্গা দিয়া দিলা তুমারে। ভাই, মুখ বন্ধ করো। এরে, তুমার মোবাইল কে নিছে? আর কইও না, এক বাটপারে পাইলছি, দিশার ঘরো বেদিশার বাইচ্চা, এলিয়নর ছাব, অনাটির ঘরো আনাড়ি, বিজাংড়ার বাইচ্চা উঠিয়া আমারে কইছে, "ভাইসাব, তুমার মোবাইলটা ধরো ভাইসাব।" এক জাগাত একটা মিনিট ফোনো মাতিতাম, ইয়াল্লা, ইয়া পাক রব্বুল আলামিন, ইয়া কয়ে। তারে দিলাম বিশ্বাস করিয়া মোবাইল, পারে নি চুরর বাইচ্চা মোবাইল লইয়া ভাগিস্তো। অউলা রে বা জুনাই সাব, অউলা বিশ্বাস করি না নি, রাস্তাঘাটর গাছ গাছালিরে বিশ্বাস করি, আমি তো বুঝলাম না নি। ইলা মুত শেষ, বাজারও শেষ, মুত শেষ, বাজারও শেষ। আল্লায় বাঁচাইছইন রে জুনা, আফজল আলীরে যে নিছে না। আর চাউল দিবে না, চাউল দিবে না, বরাবর বাঁচছে। এই, কিছু রাইন্দছত নি, মাছর ঘরো রাখে, ভাত চাইট্টা দে, পেটো ভুকে ধরছে। ও, হুনো তানর মা, ঘরো বাজার আছে নি, রান্দিতাম যেন। আর তো বাজার নাই নি? না, নাই। আজকে তোরে বাজার খাই। এই, এই, উবা, উবা কইছি, এ রে বাচ্চা, উবা যা, উবা যা, উবা যা। এ রে বা, এ রে, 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 রে। উবা, আইও বা। বা, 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 বাজার কই? বাজার কই? এই বাজার কই? নিছে গিয়া, মুতে নিছে গিয়া। মুত কিতা মারো? কো বাজার কিতা করছো? মাজর ঘরো ডাকের ভাত খাইতা? তো গাড়ি বাজারো যাইতে সময় কইছে আমার লুঙ্গি খুলতাম। লুঙ্গি খুলি গেছে, গিট্টু হইতাম, দিবার দিছ না। রাস্তায় মুতে। আই রে দুখ, আমার কপালো টাটা পড়ছে, আমার দুখ কে বুঝতো? এ ভাই নিমছি, ও ভাই, তোরে উঠিয়া কইছিলাম যে তুই আমার লগে আইও, ওগু আইও। তুই যদি না ঘরর কাম শেষ করতাম, তুই যদি লগে লইয়া যাইতে কি, তাইলে তুই কি বাজার লইয়া আয়? যে সুন্দর সুন্দর লেলাই লেলাই মাতো, কোন বাড়ির বউ যায়গি বাজারো বাজার করা? জানে ওলা চাক দিব আইতাম একটা। এরে, ছোট ভাই খুয়াইছইন বাজার, আর তুমি খুয়াইছইন মোবাইল, আর অখন আমার উপরে গরম পানি দিরা না নি? তাইন অইলা নু, তাইন অইলা নু খালি মাইনষর দোষ দেখইন, তান দোষ আর তাইন দেখইন না। বাজারর মাঝে আমি জিয়ান অইছি না নি, আমার একটা শরম আছে না নি, প্রেস্টিজ আছে না নি। মাইনষর সামনে আমারে টুনকাইলাইন, কুন্টাইলাইন। ইতা কইলি রে, আইজ তোরে। এ রে, বা, বা, এ স্যার। খবর চাই না। মারতাম না, মারতাম না, আচ্ছা। কে রে, বাজারো যাওয়ার সময় হুঙ্গা দিয়া গেছে তিনটা, এখন আইলে তো গোসল করি দেয়। এ রে, সাজ্জানা কই রে? ছোট ভাই দুখ পাইবো তো। এ রে, এ দেখ, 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 স্যার। না। এ দেখ রে। না, না, না। স্যার রে। না, না। এ, এ ভাই, এ ভাই। আমি কিতা করবো? ও ভাই, যা, ও ভাই। মোর নাম করে ভাই, চাই। আচ্ছা, দিলে ভাত খাইতাম, ভাত নাই করো। ইয়া আল্লাহ মাবুদ, গেলা কই? ব্যাংকো খবর লইলাম, ব্যাংকো নাই। ফোন দিলাম, ফোনও বন্ধ। ইয়া আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বিয়াই সাব, ভালা আছইন? না ভাই, ভালা নাই। ওই দেখিয়াউ বুঝা যার, বড় পেরেশানির মাঝে আছইন। কিতা অইছে বিয়াই? আর কইন না জানু ভাই, আপনার বিয়াইনরে দিছলাম ব্যাংকো টেকা জমা দিতা, এখন তানরে খুঁজিয়া পাইরাম না, তানরে ফোন দেই, ফোনও বন্ধ। ইয়া আল্লাহ, ই কিতা কইন? তে ব্যাংকো একটু খবর লইয়া দেখউক্কা। ব্যাংকো খবর লইয়া দেখছি, ব্যাংকো তাইন গেছইন না। ইন্না লিল্লাহি, ও কিতা কইন? না ডাকাইতে উকাইতে পাইলো? ডাকাইতে ওইটার তো সন্দেহ অয়, কারণ টেকা তান গেছে 5 লাখ আছিল। ইয়া, অত টেকা? বিয়াই রে বা, টেনশনে ভালা লাগের না, একটু দোয়া কইরো। জি অয়, জি অয়, দোয়া আছে। আমি আইছি বাড়িত তনে আমার ফুড়িরে দেখাত, আর নাইলে তুমার লগে গেলাম অনে। না বিয়াই, সমস্যা নাই, আপনে আপনার কামে যাউক্কা, আর আমি খুঁজিয়া দেখি একটু। জি আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখরায়নি, অতটা টেকা। না, বিচারি কুনু ফুয়াইন্তর লগে ভাগিয়া গেল। না, বিচারি তো বুড়া মানুষ, ভাগিয়া যাওয়ার কথা নায়। কুনু বেড়াত পড়ি গেছে না। আদার দর্শক মন মজাইয়া, নাচি গো সোনা ভাবি কমর দুলাইয়া। আদার দর্শক মন মজাইয়া, নাচি গো সোনা ভাবি মন মজাইয়া। আল্লাহ, আল্লাহ, কই যিতা? কার বাড়িত? ও বাড়িত যাই, ও বাড়িত যাই। এই! এ তো খালা জোকাই এক বেটি অনো সেট নাই গেছে। খালা, ও এক তো নয়, তো খালা বা। কে রে? জোকাই এক বেটি অনো চিল্লাইয়া পড়ি গেছে, ইয়া। ইন্না লিল্লাহ। ই কে রে? আমি তো চিনি না, দৌড়িয়া যাই অনো কেনে পড়ি গেছে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ই বেটি আস্তা দুনিয়ায় তুই আই অনো পড়ছে নি? দূরো, ইতা কিতা মাতো তুমি? দেখো বেটি মরছে নি না অজ্ঞান অই গেছে। আর ইখানো আইছে কিতার লাগি? আমি তো কইছি না, এই বেটিরে জীবনেও আমি দেখছি না। দৌড়িয়া আইলো, আইয়া অনো পড়ি গেছে লেট্টাইতি। কিল্লে দিছ না, দি বেকুড়ার লাগান লাগে। ও হুল্লানি তার মাতি, ওলানে বক্ত অইছে। বক্ত মিনি মাত মাতিস না, আমি এমনেও টেনশন করি যাই। ই বেটিরে চিনলাম না, ইখানো কেনে আইলো? বল, দেখিস? ইয়া আব্জু, দেখিস? দুয়াই ডাকাতি। বেটির তো দাঁত লাগছে বে, দাঁতি লাগি গেছে। চাইতে তো লাগে, অখনো জান আছে, শ্বাসে আপ ডাউন মারে। এক কাম কর, পানি দিস, পানি দিস। পানি। পানি দে। ইয়াল্লা, ইয়াল্লা, ই কোন বিপদি? হে, লড়া মারছে, লড়া মারছে। ওগো ভাই, না, বনু তো। ও ভাই, তুমি কে গো? পানি দে, আরো উঠে পানি দে। চোখ খুলো, চোখ খুলো। ধৈর্য ধরো, ধৈর্য ধরো, বুয়া, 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 বুয়া। বুয়া, বার্তাই। ওগো, তোমার বাড়ি কই গো ভাই? তুমি কে? কোন বাচ্চা করে বেটিরে ধরি যা, বেটি দেখে মাথা পালাইছে। ওখানে ওই আইতে বেটি বাচ্চা। ও মাই, তোমার বাড়ি কই, কোথায় গো ভাই? কেন কেনে আইলা আমার বাড়িতে? আমারে আইলা কেন বিপদে ফালাইলা? কিতা অইছে? ওই গো ভাই, তুমি কও, তুমি কে গো? তোমারে তো আন্ডার কাছে জীবনেও দেখছি না। বাবারে, সব তো কইমু। তোমার তানোর মোবাইল থাকলে আগে ফোনটা দেও, আমার জামাইর কাছে একটা ফোন দেই। না গো মাই, ইলান দেওয়া যাইতো না মোবাইল। মোবাইল দুইটা খুয়াইছি বিশ্বাস করি করি, বুঝছো? মোবাইল উবাইল দিতে পারতাম না। কই থাকি আইছো, যাও, বাড়িয়া যাও। দুরো, ইতা পারে না। মানুষ কত বিপদো পড়ে, মোবাইলটা দিলাও। মাই গো, আমার ঘরর বেটি দেখো, বারা বেটির লাগি কি হুয়াক বাইয়া পড়ে রে। এই বেবাটর বাচ্চা, আমি মোবাইল পাইতাম কই? তোর বাপর মোবাইল আনিয়া দিতাম নি? আমার মোবাইল আছে নি? মোবাইল তো নিলো কি তোর বাপে চুরি করিয়া। ছি, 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 ব্যবহার চিনলায় নি? বাইরা মানুষর সামনে কিতা কররা? এরে, ঘর থাকি আমার মোবাইলটা আনিয়া দেও। তুই গেলি গিয়া। অইছে, মুখ বন্ধ করো। ও ছোট ভাই, ঘর থাকি আমার মোবাইলটা আনিয়া দেও চাইন। যাইরাম, যাইরাম। সকাল যা, সকাল যা। ওগো, তোমার বাড়ি কই গো? সব তো ওখানে রে বাবা। আগে আমার একটু রেস্ট নিবার দেও। দেখছো গো মাই, মরিয়া উড়িয়া আমার বিপদো ফালাইও না, বুঝছো নি? এমনে বিপদ, উপরে বিপদ। ফোন বন্ধ করো। ওই যা, বলা বিপদ, ওই যে তোর মারে কাছে যাইতে লাগে। আমার জামাই যে খারাপ করে। তুই কিতা করি? তুই বাড়িত লাগি যাও নি, খালা খা, তুই বাড়িত লাগি যাও নি। এ, চিল্লাইও না, মুখ বন্ধ করো। মোবাইলটা তান কাছে দেও। আমার জানটা যে খারাপ। ওগো, উবা রে গো, উবা। কারে ফোন দিতায়? আমার জামাইরে। জামাইরে? নম্বর তো দেওয়ার বাইনি। গুলো কিতা লগে খুলিয়া দে। বুঝলাম না, আমি একটা দিন আমারে দেখা না, তাই কিতা লোক লাগে, আমারে দেখা না, কিতা যায় আর তুই কি ভাই? তোমারে দেখাইতাম, আরে মোবাইলটা করে ওইছে, ওইছে, তুমি তো কিতা যায় আর তুই? ওটা লাগে না। ফোন দে গো ভাই, ফোন দে। ও, ওয়ান সিমো দেও গো মাই। ফোন ধরইন না কেনে? হ্যালো, আমি গো, আমি কে নায়, আমি তোমার জাহানারা জানো। এরে গো, আমি যে বিপদো পড়ছি, আমি এক বাড়িত আইয়া উঠছি, খুব বিপদ আছি। আচ্ছা, ও বেটি, তোমার জামাইর নাম কিতা? মনাই মিয়া। এরে গো, মনাই মিয়া, মনাই মিয়ার বাড়িত আছি আমি। হ্যাঁ? গাঁওর নাম নি? ও ভাই, তোমার গাঁওর নাম কিতা? গাঁওর নাম অইলো গি বর্মপুর, ঢাকা তো কিন্তু বর্মপুর কও, বুঝছো? ডাউনর নিচে আমরা বাড়ি। টেনাই মিয়ার ফুয়া, মনাই মিয়ার বাড়ি। এরে গো, ঢাকা দক্ষিণ বর্মপুর পড়ছে। ও, ডাউনর নিচে। ওই, ওই, মনাই মিয়ার বাড়ি। তুমি আমার নিয়া চিন্তা করিও না, তুমি তাড়াতাড়ি আও, আমি তো সেইভেও আছি। ওই, ওই, আও। ওগো, এ কার গেছে ফোন দিলা? কইলাম রে পুত, আমার জামাইর গেছে। ও। আচ্ছা গো মাই, ঘরো আও, আইয়া একটু রেস্ট। তুই সিরিয়াস নি, ঠান্ডা দিয়া ঘরো রাখতি। আচ্ছা, যাও, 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 ঘুমাই যাও। ঘরো গিয়া মাতবায়। পানি উনি খাওয়া যাইতো না আবি। পানি উনি খাওয়া যাইতো না আবি। গলা গলা পানি উকাই দিছি গো। কিতা অইছে? ওরা কি আনো? পানি উনি খাওয়া যাইতো না আবি, বুঝাচ্ছি কোনো কিছু। পানি খাওয়াইলে বেটির জান খান ঠান্ডা অইবো ভাই। ওলান মুরব্বি অইছস তুই, ওলান জ্ঞানী অইছস তুই। বেটির জান নাই জানো, পানি খাওয়ানি বাতাসে ঘোড়ার বেটি মরি যায়। তুমি বলতে কে বলবো? পানি খাওয়াইলে কেউ মরে না, বাদে। আমার তো জানটা দেবা নি। বাদে। তোরা খালি জুতা দিয়ে বাড়ি দিতা। খালি জুতা দিয়ে বাড়ি দিতা। জুতা দিয়ে বাড়ি, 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 উম্বে, ইয়া, কুচু করিলা। যা, ঘরো যা। ঘরো যা। বাড়ি দিন, বাড়ি থেকে। এ? কিতা করতা? করতাম না কিতা? দুনিয়ার সব বিপদ আমার ঘরো, আমার বাড়ি, আমার বাড়ি। ও চাচা, জি। উবা রে বা। মনাই মিয়ার বাড়িটা কোনটা আমার একটু দেখাই দেও। মনাই মিয়ার বাড়ি? মনাই মিয়ার বাড়ি দরকার কিতা? আমার দরকার আছে বা। কিতা দরকার আমারে কও। আরে বাবা, আমি মনাই মিয়ার বাড়িত যাইতাম, তুমি রাস্তাটা দেখাই দেও না আমারে। কিতা করতা? দরকার কিতা? অখন কইন না। ও বাবা, অত তর্ক করো কেনে? আপনে দেখি আমারে জারি মারিলরা। আপনে মনে অয় আমারে চিনছইন না। আপনে ধরি আনতা পারইন আমি এক ছোটো মোটো নেতা, পাতি নেতা। ও বাবা রে, তুমি নেতাও আর খেতইও, আমারে রাস্তাটা দেখাই দিলেই তো অয়। দেখাই আইতা পারতাম নায়, আগে কও তুমার বাড়ি কই, দরকার কিতা? ও পুত, নেতার ঘরে, পাতি নেতার ঘরে খেতা, যাওগি তুমি, টাচ করি দিমু একটা। আপনে মারতা চাইরা আমারে, দেখি ধরউক্কা, ছইয়া দেখউক্কা খালি। আসানি, এই, দেই, দিতাম নি? ছাড়উক্কা আপনে, আপনে আমার শরীলো আত তুলিলা, আপনে জানইন নি আপনার পরিণতি কিতা অইবো? বাপরে, এই ফুয়া, তুই কিতা করবে আমারে? এই! আমি যুদি এক কল দেই, 150টা ফুয়া অনো আইবো, 150টা ফুয়ার নেতা অইলাম আমি, আর নাম অইলো আমার শাহ মারুফ। হাছা দি। ছাড়িলউক্কা আমারে। ও মনাইর বাড়ি কুনবায়? ও সামনে গিয়া ডাইনর ঘর। অতবার, অতবার ইয়ার্কি করলা কেনে? এই! কারণ জানইন না নি, 150টা ফুয়াইন চালাই আমি। ও একটু বাবা বাকিল শরীলো। আবার 150, 150 বাড়াস। এই, মুরগির ডিম থাকি দিলে বাচ্চা বাড়ায় অত বড়। তুই তো অত বড় রইছস। আর বলে নেতা, আর বলে নেতা। হ্যাঁ? আরে কুনবায়? ও সামনে গিয়া তো ডাইনে দি। না, ইতা করবে নি? জি না। করবে নি? জি না। আর দিন যদি ফাইমু ইতা করার থেকে সাফা ভাঙি দে। হ্যাঁ, দাদা গুলা, গুলা। বেশি ভাব লওয়াত গেছলাম। তোর খাইলিছলাম উড়া। আল্লাহ বাঁচাইছইন। হুনলাম তো গো মাই ঘটনা। ই দুনিয়াত কারে বিশ্বাস করতায়? মানুষ অইয়া মানুষরে ধুকা দিয়া ধান্দাবাজি করিয়া খায়, চিন্তা করি পাই না। ওরে তো না, ইতা আমার যে ডর করে। রাইত অইলে আমি ঘর থাকি বারইয়া মুতি না, আমারে কুন সময় না বেচি লাইবো। এরে ছোট ভাই, তুমার মুখো তালা মারো। দুষ্ট কোকিল ভাবির মা তো নাই, কত বড় বিয়াক্কল। আমার মুখে কান কিতা দরজা নি, আমি তো তালা মারি রাখিতাম। যাও রে দুখ, যাও রে আফজল। তোর সোনা ভাই যাও, মগজ করিস না গরম, বাড়ি যাইয়া করমু নরম, বেটির কাছে পাইলিবে শরম, বুঝছস নি? মুখখান তো আগলোজ বন্ধ করিলা, আর যদি উঠি যাই না নি, অনেক সময় লাগে তোরে ফিটমু, ফিটতে ফিটতে অবস্থা খারাপ করি দিমু। না রে বা পুত, মারিও না। ফুয়াগুতা সরল সোজা, কুনতা বুঝের না। কে কয় বুঝে না? হে দুনিয়ার সবতা বুঝে। আমি সবতা বুঝলে আমারে বিয়া করো না কেনে? আমারে কয় বিয়াক্কল। আমি বলে বিয়া করলে বউ বলতে পারতাম না। হুনছো নি তার মা? হুনছো নি তার মা? জাহানারা। এরে গো, তুমি আইছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইনো কিতা তুমি? আর কইও না গো, আমি যে বিপদো পড়ছিলাম। বিপদো পড়ছিলায়? কিতা অইছে? কান্দিরায় কেনে? এরে গো, আমি টেকা লইয়া বারইছলাম না নি, ব্যাংকো টেকা জমাইতাম। আর এক ফুয়ায় রাস্তাত পাইয়া আমারে। হে? ইতা কিতা কইরায় তুমি? ওই গো, আমার স্মরণ শক্তি গেছিল গিয়া। আমারে কিডন্যাপ করিয়া গাড়িত করি লইয়া যাইতো গিয়াছিল। আমি ভাগিয়া আইয়া অউ বাড়িত আইয়া উঠছি। জি অয়, তাইন আমার বাড়িত আইয়া আশ্রয় লইছইন। অউ আপনারে ফোন দিয়া অখানো আনছি। আল্লায় বাঁচাইছইন। যাই হোক, তুমার যে কুনু ক্ষতি করছে না, টেকা আমার যাউকগি, অইটাউ শুকরিয়া। ওই গো, আল্লায় আমারে বাঁচাইছইন। যুদিন তুলিয়া নিতো গিয়া, না জানি কিতা বিপদ অইলো অনে। বাবা রে বা, তুমার গেছে আমি ঋণী অইগেলাম। ছি না, ইতা কিতা মাতইন? ঋণী অইতা কেনে? মানুষ তো মানুষর লাগি। একজন মানুষ যুদি বিপদো পড়ে, আরকজন মানুষ দৌড়িয়া আইতো। তবে হে, কিছু মানুষ আছইন, চুর, বাটপার, ধুকাবাজ, ইতা মানুষ থাকি সাবধান।